พ่อแม่พี่น้องชาวไทยทั่วโลกมื้อนี้ก็มาพบกันอีกแล้วพี่น้องมื้อนี้ก็สิไปอันนั้นได้บัดนี้สิมาเรียนหนังสือแล้วน่ะก็สิเมื่อเนาะพี่น้องเนาะไปก็สิถ่ายบรรยากาศให้เบิ่งเนาะว่ามื้อนี้เป็นจังได๋เนาะบรรยากาศมื้อนี้ก็แดดออกนิดหน่อยเนาะพี่น้องเนาะก็มีผู้ของมาฮับมาส่งพี่น้องมีผู้ของมาฮับมาส่งก็เก่าล่ะเป็นบรรยากาศทั้งข้างทางพี่น้องSteep hill. It is a steep hill. Do you want to part the where? What do you mean? Yes, actually, what? Yes. We can rock it. บรรยากาศดีพี่น้องมันแดดออกถนนเส้นนี้เขาเอิ้นว่ามังโรสใช่ไหมอันดีมังโรสปฏิเสธวัน Yeah, what is that? โรงเรียนมัน Park is it? Yeah, I don't know much about that. คือหวานสวย Never been there before. Looks pretty cool.Yeah. Park. We should go there one day. Yes. ดอกไม้กำลังออกเป็นหว่องขาวบางดอกมันถือแดดกำลังออกมันเกิดออกดอกออกผลงามอันนี้ don't go too fast. Ah. Well then if it's full of dogs then Matthew's not going to be comfortable about that. Am I going too quick? It's okay. I want to go that park. I want to show you. The teacher say it's very nice park. Oh. Derby. Yes.Derby and Chesterfield so close together then? Yes, not far. If you look from satellite, it's not far. Yeah. บรรยากาศพี่น้องอันนี้ไอ้ถนนเส้นนี้บ้านแถวนี้ค่อนข้างถูกเด้พี่น้องถนนมังโรดนี่เขาบอกผมว่าเป็นยังมันคือถือเด้พี่น้องมองแถวนี้นะบ้านราคาแบบค่อนข้างบ่แพงเนาะอันนี้ก็เป็นพาร์คบรรยากาศดีแฮะพี่น้องก็เป็นเทเรซเฮาส์ท้องฟ้าสวยสวยวันนี้ beautiful sky อันนี้ ooh wellA beautiful sky to me is no clouds. We can rock it all night long. ถ้าชมบรรยากาศพี่น้องเห็นต้นไม้ดอกไม้สีขาวๆหรือมอเตอร์ข้างหน้าพูดน่ะกำลังดอกไม้เบิ่งดอกไม้กำลังดอก flower ลูกแบบไว้ทะเลแดง Nice. It's a nice blossom there. Blossom. Nice blossom. ก็เรียกว่าดอก blossom. Blossom. ดอก blossom.Blossom. Blossom. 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 A lot. Taiwan, how around here? Quite big, huh? Yeah, what's those ones over there? I've never seen them before. Yeah. Down here on the right. No, thanks. Oh, they're terraced houses then. They look like terraced. ขึ้นคอยได้ไหมขึ้นคอยขึ้นคอยคอยนี่แปลว่าเนินนะคะคอยนี่คอยนี่แปลว่าเนินนี่ล่ะเฟอร์นิเจอร์ล่ะนี่เขาไปของพี่ตะกองงามๆพี่น้อง conservatory เฟอร์นิเจอร์เนาะ yeah that was a good shop extremely expensive แต่ว่าแพงแฮะแพงมาก was it for a door 1,900 2,500 yes super duper for someone's happening not for youWhere's the traffic from the Roy? Roy Dear. นี่ฟังนี่เป็นอีกฟังหนึ่งของลินคอนพี่น้องก็เคยถ่ายบนไม่อย่างบอกเอาพี่ก็เป็นออดีมันลิโดบอกอดีแต่วันเจอแต่วัน It's one of those two. ต่างค่ายรถพี่น้องสิเอาขัดใดบอกขันรถ I got the shopping, yeah. Your new toothbrush. Yeah, do not shopping yet, huh? I've been. Oh, yeah.New toothbrush. Yes. Children's toothpaste. Yes. Chicken nuggets and the pizzas for the children at the weekend. Well, we have a lot of chicken nuggets. We need the sausages. Oh. Hot dog. Sausage. Well, okay. Hot dog. It's not a problem, though. They'll keep in the freezer. We can rock it all night long. 11 degrees.เช้านี่โอ้ยหนาวแห้งมันหอนมาหลายมื้อแล้วมันมาถึงมื้อหนาวบัดนี้หนาวคักหนาวเหลือ
น้ำเหลือ3องศาพี่น้องเมื่อเช้านี้โอ้ยข้อยก็โอ้ยปวดจนปวดหัวหนาวๆมันก็ไปซุปเปอร์มาร์เก็ตพี่น้องซุปเปอร์มาร์เก็ต might not have to go to Saxonby I've got a feeling if we go straight ahead here yes and go park where those two charity shops are we did that yes oh what is a taxi ล่ะนะ taxi where that one yeah must be for a school I've never seen one like that before ไฟแดงพี่น้องไฟแดงแถวนี้สี่แยกไฟแดงโอ้สิมีรถส่วนกันบ่อยู่แถวนี้ไฟแดงไปทางพีทางนี้บ่มีรถจักคันก็บ่ให้ผ่านไปเนาะโอ้ยวันนี้คันนึงรถยืนยางยืนยางรถยืนยืนยางยืนยางคือบ้านเฮาบ่พี่น้องมันก็เป็นจังซี่ล่ะพี่น้องเบิ่งประเทศอังกฤษมันก็เป็นจังซี่ล่ะคือบ้านเฮานั่นล่ะพี่น้องเป็นตะบ้านตึกล่างบ้านช่องมันบ่คือกันล่ะกะแล้วก็อากาศมันบ่คือกันซื่อๆ And you count the cars and trucks coming this way last time there was only 3 or 4 cars could get through yes ค่ะมันนี่ค่ะเนาะ I think they've changed the light since then You think?Should be, because that side is... It used to be really annoying. It used to be about 30 or 40 cars combined, and then the green lights would come on. Yeah. And then only 3 people would get through, and then they would change to red quickly. Mm-hmm. And they've addressed the problem. Mm-hmm. Pah, ma lo ik la, di pino. Pah, ma lo, so manyakaat ik la, de pai ma ka pai nam kan, de pino. Pai po ma ka phan dai. So manyakaat pa thien angkit, pino. Pai jak sin la bong nae.บ้านแถวนี้เด้อพี่น้องเดี๋ยวเพิ่นสิเบิ่งนี่บ้านแถวนี้เป็นบ้านผู้เฒ่าพี่น้องเป็นคาสเซิลเฮาส์เนาะใช่มั้ยอันนี้คาสเซิลเฮาส์บ่บ้านคนเฒ่าก็แล้วอันนั้นเทอร์ริสต์เนี่ยคาสเซิลเป็นของบ้านรัฐบาลเนาะพี่น้องให้เขาให้อยู่บ้านรัฐบาลให้เขาให้อยู่เขาสร้างให้อยู่เนาะบางเทื่อเขาก็สร้างเป็นอพาร์ทเมนต์เนาะพี่น้องเนาะสร้างเป็นตึกหลายๆชั้นสําหรับคนบ่มีบ้านจังซี่นะเขาก็มีให้คือกันเด้เปิ้นรัฐบาลแต่ว่าข้อยบ่ฮู้ว่าคนที่ไร้บ้านที่เข้าไปนอนตามถนนน่ะสาเหตุอีหยังแท้ๆจริงเนาะข้อยบ่ฮู้เด้อพี่น้องนะมีบ่มีอยู่เด้อพี่น้องคนไร้บ้านที่ประเทศอังกฤษน่ะก็มีคือกันแต่ว่าบ้านรัฐบาลก็มีคือกันแต่ว่าเขาต้องไปเข้าคิวต้องอีหยังประมาณนี้เนาะแล้วก็มีซื้อมีที่อยู่มีหลักฐานชัดเจนที่เป็นคนของประเทศอังกฤษอีหยังประมาณนี้เนาะพี่น้องมันก็สิละเอียดอ่อนนิดจักหน่อยล่ะพี่น้องข้อยก็บ่ฮู้รายละเอียดปานใดเนาะมื้อนี้ก็มาฮอดสี่แยกไฟแดงอีล่ะพี่น้องสีแยกไฟแดงไฟดำเนาะมีไฟดำบ่มีแต่ไฟเหลืองเนี่ยเนาะไฟเขียวไฟเขียวแล้วก็ไปทั้งขาโอ้บังดอกไม้อยู่ต้นพุ่นกำลังสีชมพูอ่องต้องอยู่พี่น้องมึงอ่องต้องแอ่งแต่งอ่องต้องแอ่งแต่งมันเป็นอ่องต้องแอ่งเป็นหางพี่น้องหางเซนบรีบ่อันที่แบบว่าแล้วแต่ว่าน้องนั่นแหละเวทรอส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 โอ้ยท้องฟ้างามแฮ่พี่น้องเลย You know it's Mother's Day coming up soon เดี๋ยวเลยวันแม่ I bought a card เนี่ยแม่วัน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 แม่ของประเทศอังกฤษก็เคยเห็นวิดีโอวันแม่อยู่เด้อพี่น้องผู้ใดอยากไปเบิ่งมันจะออกอยู่ใน Live in UK Test อยู่ในวันแม่ของประเทศอังกฤษวันที่เท่าใดอีหยังซิเนาะใกล้จะถึงอีสเตอร์แล้วติซะเนาะไอ้พ่อเจ้ผมพูดไทยนิดหน่อยเอามาดีดิซะซะ I speak Thai very badly as I ผมไม่ได้ผมพูดไทยนิดหน่อยพูดสิพูดสิพูดสิพูดSee, it's the Liverland from the English word, okay? Sounds cute, doesn't it? Pom put Thai. It's a song, no? Or mighty then, in this case. Mighty, no good. I think so. What about here then? I order one hot dog, one bottle. Here, the big one. Oh, I don't know. Maybe here, maybe not. See you. Liter turbo diesel injection.Salon ba. Let's shopping, you know. It must go pretty quick.
What? I have to wait here or? No, you have to come in and spend some money, honey. Oh, จะสิไปซื้ออีหยังคลิปนี้ก็ซ้ำนี่แหละพี่น้องสิไปซื้อของกับเขากับแขวเอาบ่แม่นมื้อนี้ก็เป็นแอดด่าพี่น้องก็สิไปร้านชาลาตีช็อปได้ประเทือนนี่เจอกันคลิปหน้ามีหยังดีๆสวยๆงามๆก็สิมาหวังฟังเพลานใครร้านตัดผมพี่น้องตัดผมให้เด็กหน่อยในร้านชาลาตีช็อป What necklace หรอ Ten sweeties อันนี้ what is our real pearl or not there That looks nicethm That one. What? Pearl or dress? The dress. 10 pounds, my lord. Lan Charity Shop, ขนาดอยู่ในร้านชาลิตี้ช็อปยัง10 pounds. That's the one Jessica said she I have to buy some trousers from New Look. Mm-hmm. Do you like it, Elena? I'm not sure. แค่นี้ล่ะพี่น้องเจอกันกินหน่อยนะคะสวัสดีค่ะ I should try it.